ఓం కేశవాయ నమః. తీసుకోండి, మీరు తీసుకొని వారికి వేయండి. తల్లి మొదటిసారి వదిలిపెట్టండి, 3 సార్లు పుచ్చుకోండి. ఓం కేశవాయ నమః, ఓం నారాయణాయ నమః, ఓం మాధవాయ నమః, ఓం గోవిందాయ నమః, ఓం గోవిందాయ నమః, ఓం విష్ణవే నమః. ఓం నమస్కారం చేసుకొని అయిపోయిన తర్వాత పక్కన పెట్టేయమ్మా. ఇప్పుడల్లా మనకు మళ్ళీ ఓం గోవిందాయ నమః, ఓం విష్ణవే నమః, ఓం మసూదరాయ నమః, ఓం త్రివిక్రమాయ నమః, ఓం వామనాయ నమః, ఓం శ్రీధరాయ నమః, ఓం ఋషికేశాయ నమః, ఓం పద్మనాభాయ నమః, ఓం దామోదరాయ నమః, ఓం సంకర్షణాయ నమః, ఓం వాసుదేవాయ నమః, ఓం ప్రద్యుమ్నాయ నమః, ఓం అనిరుద్ధాయ నమః, ఓం పురుషోత్తమాయ నమః, ఓం మధోక్షరాయ నమః, ఓం నారసింహాయ నమః, ఓం అచ్యుతాయ నమః, ఓం జనార్దనాయ నమః, ఓం ఉపేంద్రాయ నమః, ఓం హరయే నమః, ఓం శ్రీకృష్ణాయ నమః, ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. భూతప్రేత పిశాచాది విఘ్నకర్త నివారణం సకృతం మంత్రముచ్చార్య ఆసనం పరికల్పయేద్. భూమ్యాధ్యవోర్ధ్వలోకశ్చ పృथिव्यस्तो दिवाकरः దశ ప్రణవ సమాయుక్తः త్రిరావుచ్య పునఃప్రः అంగుల్యత్రే నాసికాగ్రం సంపీడ్యం పాపనాసనం ప్రాణాయామం ఇదం ప్రోక్తం ఋషిభిः పరికల్పితం. ఒక్కసారి ఇరువురు కూడా మమ అనుకోండి. యజమాన్యస్య ఉపాత్త సమస్త దుఃఖక్షయద్వారా శ్రీ పరమేశ్వర ముద్యస్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణురాజ్ఞే ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయపరార్ధే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరో దక్షిణ దిగ్భాగే శ్రీశైలస్య ఆగ్నేయ ప్రదేశే కృష్ణాకావేర్యోర్ మధ్యప్రదేశే యజమాన్యస్య నూతన గృహ నిర్మాణ స్థలే సమస్త దేవతా గోబ్రాహ్మణ హరిహర గురుచరణ సన్నిధౌ అస్మిన్ వర్తమాన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠ సంవత్సరాణాం మధ్యే స్వస్తి శ్రీ శోభకృతనామ సంవత్సరే దక్షిణాదినే వర్ష ఋతౌ నిజ శ్రావణ మాసే కృష్ణపక్షే ఏకాదశ్యాం వాసరः వాసరస్తు శుభవాసరే భానువాసరే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవంగన విశేష విశిష్టాయాం శుభతిథౌ శ్రీమాన్ శ్రీమతः గోత్రः కలవకల గోత్రः మీ తండ్రి గారు తల్లి గారు కొండా బలరామరెడ్డి నామధేయः అనురాధా నామధేయస్య సహకుటుంబ నిరంజన్ రెడ్డి నామధేయస్య మోహినీ నామధేయవత్యాः యజమాన్యస్య కుమార్యాः చైతన్యా నామధేయవత్యాः యజమాన్యస్య కుమారస్య ఈశ్వర నామధేయస్య సహకుటుంబానాం. ఇద్దరు ఒక్కసారి చెప్పండి. మమ మమ సహ కుటుంబానాం పుత్రకానాం పుత్రికానాం భ్రాతృకానాం బాంధవానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్యత ఐశ్వర్య అభివృద్ధి అర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ నూతన గృహారంభ మహోత్సవ శుభకర్మణి నవగ్రహ అనుగ్రహ సిద్ధ్యర్థం ఇంద్రాది అష్టదిక్పాలక అనుగ్రహ సిద్ధ్యర్థం వాస్తు పురుష అనుగ్రహ సిద్ధ్యర్థం ఇష్టదేవత కులదేవత గ్రామదేవత మాతృ పితృ గురు దైవ అనుగ్రహ సిద్ధ్యర్థం సర్వకార్య విజయ సిద్ధ్యర్థం సర్వోపద్రవ నాశనార్థం సర్వశత్రు దోష పరిహారార్థం నవగ్రహ జన్మ రాశి జన్మ నక్షత్ర పూర్వక మమ నవగ్రహ అనుగ్రహ సిద్ధ్యర్థం సకల కార్య నిర్విఘ్నత సిద్ధ్యర్థం మహా గణాధిపతి పూజాం కరిష్యే నమః. వేసేసేయండి. గణాధిపతి పూజాం కరిష్యే, తరంగ కలశారాధనం కరిష్యే. అక్షతలు ఈ కలశంలో వేయండి. తరంగ కలశారాధనం కరిష్యే. కలశే కలశ పుష్పాక్షతైరభ్యర్చ్య కలశే ఉదకం పూరయిత్వా కలశశ్చోపరి హస్తం నిధాయ ఆ కలశే ఏషావతి పవిత్రే పరిశిచ్యతే ఉగ్ధైర్యజ్ఞేషు బుద్ధతే ఆపో వా జగం సర్వం విశ్వాభూతాన్యావ ప్రాణావావ పశవ ఆపో నమాపో మృతమాప సమ్రాడాపో విరాడాప స్వరాడాప శృందాదిత్యాపో జ్యోతిర్విశ్యాపో చేతుర్విశ్యాప సత్యమాన సర్వా దేవత ఆపో భూర్భువస్వరాపవం. తీసేసేయండి. ఈ నీళ్ళని లోపల కలపండి. గంగే జమునే వారి చేపట్టుకోండి. గంగే జమునే జప గోదావరి సరస్వతి నర్మదా సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు కావేరి తుంగభద్రా లక్ష్మీవేణి చ గౌతమి భాగీరథీ చ ఖ్యాతా పంచగంగా ప్రకీర్తితాః ఆయాంతు దేవపూజార్థం కలశోదకైన పూజా ద్రవ్యాన్ని సంప్రోక్ష. ఆ తమలపాకుతో పూజా ద్రవ్యాల మీద నీళ్లు చల్లండి. పూజా ద్రవ్యాన్ని సంప్రోక్ష. దేవ మండపం సంప్రోక్ష. దేవ మండపం మీద, ఇష్టికల మీద, పటాల మీద, అన్నింటి మీద నీళ్లు చల్లండి. గణపతి మీద నీళ్లు చల్లండి. మీ మీద చల్లుకోండి, మీ మీద చల్లుకోండి, వారి మీద చల్లండి. ఆత్మానంచ సంప్రోక్ష. గణపతి తమలపాకు తీసుకొని ఇంక మళ్ళీ అటు పోకూడదు, ఇట వరుస క్రమంలో అంతే. ఓం. ఇప్పుడు గణపతిని తాకి పట్టుకొని ఉండండి. ఓం గణపతయే నమః అనుకుంటూ ఉండండి. అసలు నేను భావేన బింబేస్మిన్ సన్నిధిం కురు అస్మిన్ శ్రీ హరిద్రాభ్యస్తి మహాగణపతిం సాంగం సార్థం సవాహనం పత్ని పరివారసహితం శ్రీ మహాగణపతి మావాహయామి. గౌరవ దాంట్లో చేసుకోండి. శ్రీ మహాగణపతి మావాహయామి. వేసేయండి. శ్రీ మహాగణపతి మావాహయామి. గణపతి దగ్గర వేయండి. మహాగణపతి మావాహయామి ధ్యాయామి సమర్పయామి. ఆవాహయామి ఆసనం సమర్పయామి హస్తయోః అర్ఘ్యం సమర్పయామి. నీళ్ళు ఒక్కొక్క చుక్క వేస్తురండి. హస్తయోః అర్ఘ్యం సమర్పయామి పాదయోః పాద్యం సమర్పయామి ముఖేభ్యः ఆచమనీయం సమర్పయామి. శుద్ధోదక స్నానం ఆ భౌష్టామ యభస్నానం అట్లనే ఆ గణపతి దగ్గర కూడా అక్కడ ఉన్నట్టు ఓం ఆ పైన అనుగుణం నీళ్ళు ఆ భౌష్టామ యభస్నానం శుద్ధోదక స్నానాన్ని సమర్పయామి. తవలపాకు పక్కన పెట్టుకోండి. ఓం వస్త్రార్థం పుష్పాన్ని సమర్పయామి. ఆయుష్యమప్రియం ప్రతిముంచ శుభ్రం యజ్ఞోపవీతం బలమస్తు రజః. యజ్ఞోపవీతార్థం అక్షతాన్ని సమర్పయామి. గంధద్వారాంతురాదర్శాం నిత్యపుష్టాంగలేశనే ఈశ్వరీకం సర్వభూతానాం తామిహాపక్వయ శ్రియం దివ్యశ్రీ పరిమళ చందనం సమర్పయామి. ఆజనేత్రే ప్రాయ గంధస్య అలంకరణార్థం అక్షతాన్ని సమర్పయామి. అక్షతై పుష్పై పూజయామి. ఒక్కొక్క పుష్పం తీసుకొని గణపతి దగ్గర ఓం గణపతయే నమః అని ముందు పూజ చేస్తుండండి. ఓం సుముఖాయ నమః, ఓం ఏకదంతాయ నమః, ఓం కపిలాయ నమః, ఓం గిని తీసుకురామ్మ, ఓం కపిలాయ నమః, ఓం కపికందకాయ నమః, ఓం లంబోదరాయ నమః, ఓం వికటాయ నమః, ఓం విఘ్నరాజాయ నమః, ఓం గణాధికాయ నమః, ఓం సోమకేతనాయ నమః, ఓం గణాధ్యక్షాయ నమః, ఓం భారతంద్రాయ నమః, ఓం గజాననాయ నమః, ఓం వక్రతుండాయ నమః, ఓం శూర్పకర్ణాయ నమః, ఓం హేరంబాయ నమః, ఓం స్కందపూర్వజాయ నమః, ఓం సర్వసిద్ధి ప్రదాయకాయ నమః. శ్రీమన్ మహాగణాధిపతయే నమో నమః. ఆరాధ్య పరిమళపత్ర పుష్పాక్షర పూజాం సమర్పయామి. పూజానంతరే ధూపం వనస్పత్యర్థే నానాగంధే సుగంధः ఆగ్నేయే సర్వదేవానాం ధూపోయం ప్రతిగృహ్యతాం. ధూపమాఘ్రాపయామి. సాక్షాత్ ప్రత్యక్ష దేవం దర్శయామి. ధూపదీపానంతర ముఖే శుద్ధాన్ని సమర్పయామి. కమలబాబు తీసుకొని వీటి మీద నీళ్లు చల్లండి. ప్రోక్షాక్షాక్షాయ నమః. శ్రీమన్ మహాగణాధిపతయే నమః. అమృతోపహార నారికేల ఫల నివేదనం సమర్పయామి. ఓం ప్రాణాయ స్వాహ, ఓం ప్రాణాయ స్వాహ, ఓం జ్ఞానాయ స్వాహ, ఓం ప్రాణాయ స్వాహ, ఓం ప్రాణాయ స్వాహ, ఓం పరబ్రహ్మణే నమః. మధ్యే మధ్యే వారిని సమర్పయామి. హస్త ప్రక్షాళనం పాద ప్రక్షాళనం ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. తాంబూలం సమాహితం తాంబూలం ప్రతిగృహ్యతాం. తాంబూలం సమర్పయామి. పట్టుకోండి గణపతి వరకే హారతి ఇవ్వండి. ఇరువురు పట్టుకొని ఓం ఆనంద ఉత్తర కర్పూర నీరాజలీం దర్శయామి. నీరాజనానంతర శుద్ధ ఆచమనం సమర్పయామి. జై గణేష్ మహారాజ్ కీ జై. ముఖశ్చైకదంతస్థిరోగణకన్యకः లంబోదరస్య విఘ్నవిఘ్నరాజో అగ్నాధిపः మమగే సంగ్రామేంద్రకార్యేషు మహాగణాధిపతయే నమో నమః. పాదారవిందయోః వేదోక్త సువర్ణ దివ్య మంత్రపుష్పాన్ని సమర్పయామి. ఆత్మప్రదక్షిణపూర్వక నమస్కారాంజలిం సమర్పయామి. క్షత్రజామరాజ రూపోపచార పూజాం సమర్పయామి. అరయా పూజావధానేభవంతు. ప్రార్థనాపూర్వక అపరాధపూర్వక అనంతకోటి నమస్కారాన్ని సమర్పయామి. గణపతి ప్రసాదం శిరస్సు మంచి గణపతికి నమస్కారం చేయండి. సమానం భవతి కదా విగ్రహేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి. ఒక రెండు పుష్పాలు చేతిలో పెడుతూ ఉండండి. మీరు నేను అక్కడ పెడుతూ ఉండండి. ఓం సూర్యగ్రహారాధనం కరిష్యే మతపారాధనం కరిష్యే. ఓం ఆకృష్ణే నియంత్రిస్తమకస్య హిరణ్యస్తు సూర్య సంప్రాప్తి సూర్య పూజాంచ తారయే తారయే సూర్య ధ్యానం ప్రవక్ష్యామి. ఆత్మశాంతయే సాంతిక సాంతిక సపరివార సూర్యనారాయణం ఆవాహయామి స్థాపయామి పూజయామి. ఒక నమస్కారం. ఓం చెప్పండి మళ్ళా చంద్ర అరిష్ట సంప్రాప్తి చంద్ర పూజాంచ తారయే చంద్రధ్యానం ప్రవక్ష్యామి. మనఃపీడ ఉపశాంతయే అధిదేవత ప్రత్యధిదేవత సహిత రోహిణీదేవి సమేత చంద్రగ్రహం ఆవాహయామి. మీరు కూడా రెండు పుష్పాలు పెట్టండి అమ్మా. అక్కడ సారికి ఇచ్చిన తర్వాత మరలా సారికి 12 పుష్పాలు చెప్పండి. పూజ అరిష్టేతు సంప్రాప్తే కుజ పూజాంచ తారయే కుజ ధ్యానం ప్రవక్ష్యామి. రోగ రుణ శత్రు పీడోప శాంతయే అంగారక గ్రహే ఆగచ్చ సాంగ సాయుధ సపరివార. సహితం శక్తిదేవి సమేత అంగారక గ్రహ దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. మరలా తీసుకోండి. చెప్పండి. బుధ అరిష్టేతు సంప్రాప్తే బుధ పూజాంచ కారయేత్ బుధ ధ్యానం ప్రవక్ష్యామి మమ బుద్ధిపీడ ఉపశాంతయే బుధగ్రహే ఆగచ్చ బుధగ్రహం సాంగ సాయుధ సపరివార సహితం ఇలాదేవి సమేత బుధగ్రహం ఆవాహయామి స్థాపయామి. ఆ మూల ఈశాన్యం స్థాపయామి పూజయామి. తీసుకోండి. గురు అరిష్టేతు సంప్రాప్తే గురు పూజాంచ కారయేత్ గురు ధ్యానం ప్రవక్ష్యామి పుత్రపీడ ఉపశాంతయే బృహస్పతి గ్రహే ఆగచ్చ బృహస్పతి గ్రహం సాంగ సాధుక సపరివార సహితం తారాదేవి సమేత బృహస్పతి గ్రహం ఆవాహయామి అటుపక్క స్థాపయామి పూజయామి. శుక్ర అరిష్టేతు సంప్రాప్తే శుక్ర పూజాంచ కారయేత్ శుక్ర ధ్యానం ప్రవక్ష్యామి మమ పత్ని పీడోప శాంతయే శుక్రగ్రహే ఆగచ్చ శుక్రగ్రహం సాంగ సాయుధ సపరివార సహితం సుకీర్తీదేవి సమేత శుక్రగ్రహం ఆవాహయామి స్థాపయామి పూజయామి. శని అరిష్టేతు సంప్రాప్తే శని పూజాంచ కారయేత్ శని ధ్యానం ప్రవక్ష్యామి మమ ప్రాణపీడ ప్రశాంతయే శనేశ్చర గ్రహే ఆగచ్చ శనేశ్చర గ్రహం సాంగ సాయుధ సపరివార సహితం జ్యేష్ఠా లక్ష్మి సమేత శనేశ్చర గ్రహదేవతాం ఆవాహయామి స్థాపయామి పూజయామి. రాహు అరిష్టేతు సంప్రాప్తే రాహు పూజాంచ కారయేత్ రాహు ప్రవక్ష్యామి మమ చక్షుః పీడోప శాంతయే రాహుగ్రహే ఆగచ్చ రాహుగ్రహం సాంగ సాయుధ సపరివార సహితం శ్రీ కరాళి దేవి సమేత రాహుగ్రహం ఆవాహయామి స్థాపయామి పూజయామి. అరిష్టేతు సంప్రాప్తే పూజాంచ కారయేత్ ధ్యానం ప్రవక్ష్యామి మమ జ్ఞానపీడ ఉపశాంతయే కేతుగణే ఆగచ్చ కేతుగణం కృష్ణవర్ణం సాంగ సాయుధ సపరివార సహితం శ్రీ చిత్రాదేవి సమేత కేతుగణం ఆవాహయామి స్థాపయామి పూజయామి. పూర్వ దిగ్భాగే శచీదేవి సమేత ఇంద్రం దిక్పాలకం ఆవాహయామి. అక్కడ రెండు పుష్పాలు వేసేయడం. ఆగ్నేయ దిగ్భాగే స్వాహాదేవి స్వధాదేవి సమేత అగ్నిం దిక్పాలకం ఆవాహయామి స్థాపయామి పూజయామి. దక్షిణ దిగ్భాగే శ్యామలాదేవి సమేత యమం దిక్పాలకం ఆవాహయామి స్థాపయామి పూజయామి. నిరుతి దిగ్భాగే దీర్ఘాదేవి సమేత నిరుతిం దిక్పాలకం ఆవాహయామి స్థాపయామి పూజయామి. పశ్చిమ దిగ్భాగే వరుణం కాళికాదేవి సమేత వరుణం దిక్పాలకం ఆవాహయామి స్థాపయామి పూజయామి. వాయువ్య దిగ్భాగే అంజనాదేవి సమేత వాయుదేవతాం ఆవాహయామి స్థాపయామి పూజయామి. ఉత్తర దిగ్భాగే చిత్రలేఖ సమేత కుబేరం దిక్పాలకం ఆవాహయామి స్థాపయామి పూజయామి. తర్వాత గంగా పార్వతి సమేత పరమేశ్వర దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. బ్రహ్మ సరస్వతి దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. లక్ష్మీ నారాయణ దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. పార్వతీ పరమేశ్వర దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. వాస్తు పురుష దేవతాం సాంగం సాయుధం సవాహనం పత్నీపుత్ర పరివార సహితం మమ గృహే వాస్తు దోషాన్ నాశయ. నాశయ ఆరోగ్యం వర్ధయ వర్ధయ ఐశ్వర్యం వర్ధయ వర్ధయ ఆరోగ్యం ధనం సమృద్ధిం దేహి మే వాస్తు పురుష గృహే తిష్ట తిష్ట వాస్తు పురుష ఆవాహనం ఆవాహయామి స్థాపయామి పూజయామి. అలానే ఒక్కొక్క ఇదిగా మీద అక్షతలు పుష్పాలు మమ ప్రథమ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. ద్వితీయ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. తృతీయ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. చతుర్థ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. పంచమ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. షష్ఠమ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. నవమ పుష్టిక సప్తమ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. అష్టమ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. నవమ పుష్టిక దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. అలా మొదటి ప్రథమే మహాకాళి దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. ద్వితీయే మహాలక్ష్మీ పూజయామి స్థాపయామి. తృతీయ అష్టలక్ష్మీ దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. చతుర్థ మహాలక్ష్మీ దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. పంచమ మహాసరస్వతి దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. షష్టమ ముముద్రాక్షి దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. సప్తమ పరదేవతాం ఆవాహయామి స్థాపయామి పూజయామి. అష్టమ అష్టమాతృక దిగ్రూపిణి ఆవాహయామి స్థాపయామి పూజయామి. నవమ నవదుర్గా దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. మమ ఇష్టదేవతాం సీతారామచంద్ర దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. అక్కడ ఎవరున్నారు? దివేలుమంగ పద్మావతి సమేత శ్రీ వెంకటేశ్వర దేవతాం ఆవాహయామి స్థాపయామి పూజయామి. ఈ కలశాన్ని ఇలా తాకి పెట్టుకోండి. ఇబ్బంది లేవండి, నేను చేస్తాను. ఆ పుష్పాల వంటి మొదలు పెట్టుకోండి. శుద్ధోదక స్నానాన్ని సమర్పయామి. హరే నమో నమః. మనం కూడా ఆవాహన చేసాం. అక్కడ కోపంలో ఉన్నారు, ఇక్కడ ఏకంగా ఆవాహన. అట్లానే వరుసగా ఇక్కడ ఎలాగైతే ఆవాహన చేసామో ఛాయా ఉషావల్లి సమేత సూర్యనారాయణ పరబ్రహ్మణే నమః. రోహిణీదేవి సమేత చంద్రగ్రహాయ నమః. శక్తిదేవి సమేత అంగారక గ్రహాయ నమః. లీలాదేవి సమేత గ్రహాయ నమః. నానాదేవి సమేత బృహస్పతి గ్రహాయ నమః. సుకీర్తిదేవి సమేత శుక్రగ్రహాయ నమః. జ్యేష్ఠాలక్ష్మి సమేత శనైశ్చరాయ నమః. కరాళీదేవి సమేత రాహుగ్రహాయ నమః. చిత్రాదేవి సమేత కేతుగణాయ నమః. శచీదేవి సమేత ఇంద్రాయ నమః. స్వాహ స్వధ సమేత అగ్నయే నమః. శ్యామలాదేవి సమేత యమాయ నమః. దీర్ఘాదేవి సమేత నిరుతయే నమః. కాళికాదేవి సమేత వరుణాయ నమః. అంజనాదేవి సమేత వాయవే నమః. వాయవే నమః. చిత్రలేఖ సమేత కుబేరాయ నమః. పార్వతీ పరమేశ్వరాయ నమః. వాణి వాణి హిరణ్యగర్భ దేవతాభ్యో నమః. లక్ష్మీ నారాయణాభ్యాం నమః. పార్వతీ పరమేశ్వరాయ నమః. ప్రథమ ఇష్టిక దేవతాయి నమః. ద్వితీయ ఇష్టిక దేవతాయి నమః. తృతీయ ఇష్టిక దేవతాయి నమః. చతుర్థ ఇష్టిక దేవతాయి నమః. పంచమ ఇష్టిక దేవతాయి నమః. షష్టమ ఇష్టిక దేవతాయి నమః. సప్తమ ఇష్టిక దేవతాయి నమః. అష్టమ ఇష్టిక దేవతాయి నమో నమః. సర్వ నవమ ఇష్టిక దేవతాయి నమో నమః. ఇక్కడ వేస్తున్నాండి. ఓం వాస్తు పురుషాయ నమః. ఓం భవః వాస్తు పురుషాయ నమః. ఓం భవః వాస్తు పురుషాయ నమః. ఓం భూర్భువస్వాయ నమః వాస్తు పురుషాయ నమః. ఓం అం వాస్తు పురుషాయ నమః. ఓం ఆం వాస్తు పురుషాయ నమః. ఓం కిం వాస్తు పురుషాయ నమః. ఓం కీం వాస్తు పురుషాయ నమః. ఓం ఉం వాస్తు పురుషాయ నమః. ఓం ఊం వాస్తు పురుషాయ నమః. ఓం రుం వాస్తు పురుషాయ నమః. ఓం రూం వాస్తు పురుషాయ నమః. ఓం లుం వాస్తు పురుషాయ నమః. ఓం లూం వాస్తు పురుషాయ నమః. ఓం ఏం వాస్తు పురుషాయ నమః. ఓం ఐం వాస్తు పురుషాయ నమః. ఓం ఓం వాస్తు పురుషాయ నమః. ఓం ఔం వాస్తు పురుషాయ నమః. ఓం అం వాస్తు పురుషాయ నమః. ఓం అహః వాస్తు పురుషాయ నమః. ఓం అం ఆం ఇం ఈం ఉం ఊం రుం రూం రుం లూం ఏం ఐం ఓం ఔం అం అహ నమో భగవతే వాస్తు పురుషాయ నమో నమః. ఓం నమో భగవతే వాసుదేవాయ నమః. ఓం నమో నారాయణాయ నమః. ఓం నమో భగవతే రుద్రాయ నమః. ఓం నమః శివాయ. అక్షతలు వేసి నమస్కారం చేసుకోండి. నానావిధ పరిమళ పత్ర పుష్ప అక్షత పూజాని సమర్పయామి. పూజానంతరే ధూపం దేవతలందరికీ ధూపం ఇవ్వండి. ఆగ్నేయ సర్వదేవానాం ధూపోయం ప్రతిగృహ్యతాం. ధూపమాఘ్రాపయామి. సాక్షాత్ ప్రత్యక్ష దేవం దర్శయామి. ధూపదీపానంతరముఖే శుద్ధాచమనం సమర్పయామి. కొద్దిగా వెనక్కి జరగండి. ఓం భూర్భువస్సువః. చాలు. ఆ బురుగులు పల్లి కూడా తీసుకురామ్మా, అది పక్కన పెట్టండి. ఓం తత్సవితుర్వరేణ్యం. తమలపాకుతో ఈ పదార్థాల మీద నీళ్లు చల్లండి. మేడం గారు మీ ముందు పెట్టుకోండి, ఇది ముందు పెట్టుకోండి, కొద్దిగా వెనక్కి జరిగి ఇటు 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 కొద్దిగా ఒక్క అడుగు. సార్ వీటి మీద నీళ్లు చల్లండి. ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం సత్యం సత్యేన బర్హించామి అమృతమస్తు అమృతమస్తు స్వాహ. చెప్పండి. సర్వేభ్యో దేవతాభ్యో నమో నమః. నారికేల కదలీఫల గుడ గుడ సహిత అమృత నివేదనం సమర్పయామి. ఓం ప్రాణాయ స్వాహ, ఓం ప్రాణాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ, ఓం పరబ్రహ్మణే నమః. మధ్యే మధ్యే పానీయం సమర్పయామి. హస్త ప్రక్షాళనం, పాద ప్రక్షాళనం, ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. తాంబూలాలు పెట్టున్నాం నాలుగు వైపులా, అక్కడ అక్షతలు వేయండి. తాంబూలాని సమర్పయామి. చూడండి ఇటు పక్క తాంబూలాన్ని సమర్పయామి. అథ కర్పూర నీరాజనీయం పట్టుకోండి. నక్షత్రాలు తీసుకొని యంత్రం మీద వేయండి. కూర్మ యంత్ర మత్స్య యంత్ర స్వరూప మహావిష్ణవే నమో నమః. బ్రహ్మ విష్ణు మహేశ్వర స్వరూప శంకు దేవతాభ్యో నమో నమః. రెండు పుష్పాలు కూడా వేసి నమస్కారం చేసుకోండి. అక్కడ రెండు పుష్పాలు కూడా అక్కడ వేయండి. పట్టుకొని దేవతలందరికీ హారతి ఇవ్వండి. ఓం లక్ష్మీరామహేతయా మాసకుంభయామదే. మంగళ నీరాజనం దర్శయామి. నీరాజనానంతర ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. నమస్కరోమి. ఏడుకొండలవాడ వెంకటరమణ గోవింద. హర నమః పార్వతీపతయే. హర హర మహాదేవ శంభో శంకర హర. పైకి లేవండి, రెండు పుష్పాలు తీసుకొని పైకి లేవండి. ఓం ధాధాధా సునాం భవనస్య దేవ దోశలు పట్టండి. సవితా హిమాదిశాహం ఓం యజ్ఞమశ్వినాభ బృహస్పతి దేవాపాతు యజమానం యథాతు ఈశాన సర్వ విద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణాధిపతిర్బ్రహ్మ శివో మే అస్ప్రదా శివో. మూడు ప్రదక్షిణాలు చేయండి. యానికాన్ పాపాన్ జన్మాన్ ప్రకృతాన్ చ కాంతాని ప్రస్తుతం దేవరక్షణం పదే పదే పాపోహం పాపకర్మాహం పాపాత్మా పాపశంభవః హిమాంగమయాది రణానవత్సల అన్యథా శరణాస్తి ధర్మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష చెప్పండి. రక్ష రక్ష పరమేశ్వర జనార్దన ప్రదక్షిణ పూర్వక పాదారవిందయో సువర్ణ దివ్య మంత్రపుష్పాన్ని సమర్పయామి. కొద్ది కొద్దిగా అన్ని చోట్ల వేసేయండి. ఛత్రమాచ్ఛాదయామి, జామనైన విజయామి, నృత్యం దదయామి, గీతం దదయామి, వాద్యం దదయామి, ఆందోళన నరహయామి, అశ్వాన్ నరహయామి, యదాన్ నరహయామి, సంస్థ రాజోపజార శక్తోపజార భక్తోపజార సర్వోపచార పూజాన్ సమర్పయామి. అనయా పూజా నైవేద్యాన్ కులాన్ సదైవాత్మకः సర్వం శ్రీ సర్వేభ్యో దేవతాభ్యో స్తుతి అర్థన్న అమృతా భవంతు. నీళ్లు పక్కన వదిలిపెట్టేసి అక్షతలు అన్ని దేవతల దగ్గర వేసి నమస్కారం చేసుకోండి. ఏతత్ ఫలం సర్వం శ్రీ పరమేశ్వర పాదారవిందార్పణమస్తు. మొత్తం అక్షతలంతా అన్ని చోట్ల వేసేసి నమస్కారం చేసుకోండి. రైట్, నేను ఒప్పదం తీసుకోండి సార్. ఏంటి? ఒప్పదంలో పసుపు కుంకుమ అన్నీ పెట్టుకోండి. పసుపు ప్యాకెట్, ఆ పసుపు ప్యాకెట్ తీసుకుని ఇనపనిచ్చిన అత్తమ్మ వచ్చారా? ఇనపనిచ్చిన ఇనపనిచ్చిన.